މޯލްޑިވްސް އެމްއެސްއެމްއީ އެވޯޑްސް. އިމާން، މި އެވޯޑަކީ ރާއްޖޭގަ މިގޮތަށް ދެވޭ ފުރަތަމަ އެވޯޑް ދޯ؟ ރަނގަޅު. މި ހަމަ ވަރަށް ހާއްސަ އެވޯޑެއް ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ އެމްއެސްއެމްއީ އެވޯޑްގެ ނަމުގަ. އެހެންނު؟ ކޮބައިބާ މީގެ މަގްސަދަކީ؟ އެމްއެސްއެމްއީ އެވޯޑްގެ މަގްސަދަކީ ރާއްޖޭގަ މިއުޅޭ އެންމެ ކުދި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ކުރަން މިއުޅޭ ފަރާތްތަކުގެ އަގު ވަޒަންކޮށް، އެބޭފުޅުން އެކުރާ މަސައްކަތްތަކަށް އަސްލު ހިތްވަރު ދިނުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް މި އެވޯޑަކީ. ރަނގަޅު. ދެން މި އެވޯޑުގެ ހަމަ މި ތަފާސް ހިސާބުތަކަށް ނޫނީ މި ނަންބަރުތަކަށް ބަލާލާ ކަމުގަ ވެއްޖެ އެބަ ފާހަގަކުރެވޭ 26 އެވޯޑެއް. 26 އެވޯޑެއް ދެވިގެން ދާއިރުގަ ފަނޑިޔާރުންގެ މާކުހުން އެބަ ލިބޭ 13 އެވޯޑެއް ލިބޭއިރުގަ 11 އެވޯޑެއް ބެލުންތެރިންނާ ހަމައަށް އެބަ އާދޭ. ޕޮޕިއުލަރ އެވޯޑްސް. ބެލުންތެރިންނާ ހަމައަށް މި ހުޅުވާލާ، އެސްއެމްއެސް ކުރަން ހުޅުވާލާ ފުރުސަތު މި ހުޅުވާލައިފަ މި އޮންނަނީ ޖަޖުންގެ މާކްސުން 65%ަށް ވުރެ މަތިން ލިބިފަ ހުރި ފަރާތްތަކުގެ ތެރެއިން ވެސް އެންމެ މަތީ މާކްސް ލިބިފަ ހުރި ފަރާތްތަކަށް. އެހެންވީމަ މީ ހަމަ ކޮލިޓީ ވިޔަފާރިތަކެއް މީގެ ތެރޭގަ ފާހަގަކުރެވޭނެ. އަދި އެއާއެކު ހަމަ ތިބޭފުޅުންނަށް އެސްއެމްއެސްގެ ޒަރީއާ ވޯޓާ އެކު އެވޯޑާ ހަމަޔަށް މި ވިޔަފާރިތައް ގެންގޮސްދިނުމުގެ ފުރުސަތު އަޅުމެން މި ހުޅުވާލަނީ. ދެން ވޯޓަށް ހުޅުވާލީމަ ހިތަށް އަރަނީ މި ކުދި ފަންތީގެ ވިޔަފާރި ކުރަން މި އުޅޭ ފަރާތްތަކުން ހަމަ ގައިމުވެސް ވަރަށް ބަލާލަން ބޭނުންވާނެ ނޮމިނޭޝަންސްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ކޮންކޮން ވިޔަފާރިތަކެއްތޯ. ގައިމުވެސް ވިޔަފާރި ކުރާ ފަރާތްތަކުން ވަރަށް މިކަމާ ވެގެން ވިޔަފާރިތައް މި ހިނގަނީ. އެހެންނު؟ ރަނގަޅު. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑުމެން މި ނޮމިނޭޝަންތަކެއް. މިހާ ހިސާބުން މި އިއުލާން ކޮށްލަނީ ޕޮޕިއުލަރ އެމްއެސްއެމްއީ އޮފް ދަ އިޔަރ އެފްއެންޑްބީ އެވޯޑަށް ކުރިމަތިލެއްވި ފަރާތްތަކުގެ ތެރެއިން ނޮމިނޭޓް ވި ފަރާތްތަކުގެ ނަންތައް. ޕަލާޓޯ، މައި ކޭކްސް އެންޑް ސުވީޓްސް، ފުޑީސް، ބާބަ ގާޑިޔާ، މެރާކީ. މި ކެޓަގަރީއަށް ނޮމިނޭޓްވި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. މި ކެޓަގަރީއަށް އެސްއެމްއެސް ކުރައްވާނީ އެމްއެސްއެމްއީ ސްޕޭސެއް ދެއްވާފަ، ކޮންމެ ވިޔަފާރިއަކަށް ވެސް ދެވިފަވާ ކޯޑު ޖައްސަވާފަ، 43224އަށް. ދެން މި ގެނެސްދެނީ ޕޮޕިއުލަރ އެމްއެސްއެމްއީ އޮފް ދަ އިޔަރ ލައިފްސްޓައިލް ބްރޭންޑް މި ކެޓަގަރީ ނޮމިނޭޓް ވެފައިވާ ވިޔަފާރިތަކުގެ ނަންތައް. ދެން މި ކެޓަގަރީއަށް ބަލާކަމުގަ ވެއްޖެ އެބަ ފާހަގަކުރެވޭ ރާއްޖޭގެ ވަރަށް ތަފާތު އެކި ބްރޭންޑްތައް މިހާރު ޑިވެލޮޕް ވެގެން އަންނައިރު ނުވަތަ އެކި ބްރޭންޑްތައް ހަމަ އަޅުމެންގެ ތެރޭގަ ތައާރަފް ވެގެން އަންނައިރުގަ މި ބްރޭންޑްތައް ރެކޮގްނައިޒް ކުރެވޭނެ މި އެވޯޑެއް ދެވިގެން ދިޔުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުމެން ދެކެން. ދެން މި އެވޯޑަކީ އަސްލު ހަގީގަތުގަ ޕޮޕިއުލަރ އެވޯޑްސްއަށް އަޅުމެން ހުޅުވާލާފައިވާއިރުގަ ތިބޭފުޅުންގެ މެދުގަ އެންމެ މަގުބޫލު ބްރޭންޑް ހޮވުމަށްޓަކާ ލިބިގެންދާނެ ރަނުގެ ފުރުސަތަކަށް ވެގެންދާނެ. މިހާ ހިސާބުން އަޅުގަނޑު ނޮމިނޭޓް ވެފައިވާ ވިޔަފާރިތަކުގެ ނަންތައް އިއުލާން ކޮށްލާނަން. ބަސް، އައިލެންޑް ޓަޗް މޯލްޑިވްސް، ޝޮޕް އެޓް މަރީ، ޓޮޑީ، ޓްރޮޕިކަލް ޑިޒައިންސް. އާދެ، ނޮމިނޭޓް ވެފައިވާ އެންމެހާ ވިޔަފާރިތަކަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. ހަމަ އެއާއެކު އެސްއެމްއެސް ކުރަންވީ ގޮތް އަޅުގަނޑު ހަނދާންކޮށްލަދޭނަން. އެމްއެސްއެމްއީ ހުސްތަންކޮޅެއް ދޫކޮށްލުމަށް ފަހު، ވިޔަފާރިއަކަށް އެ ދެވިފައިވާ ކޯޑު ޖެއްސުމަށްފަހު، 43224އަކަށް އެސްއެމްއެސް ކުރައްވާ. މިހާ ހިސާބުން މިއޮތީ އަނެއްކާވެސް ތަފާތު ކެޓަގަރީއެއް. މިފަހަރު މިއޮތީ ޕޮޕިއުލަރ އެމްއެސްއެމްއީ އޮފް ދަ އިޔަރ ފެޝަން އެންޑް އެޕެރަލް ޑިޒައިނިން. މި ކެޓަގަރީއަށްވެސް ވަރަށް ގިނަ ފަރާތްތަކުން މިވަނީ ކުރިމަތިލައްވާފަ. އެހެން ނަމަވެސް، މި ކެޓަގަރީއަށް ނޮމިނޭޓް ވެފައިވާ ފަރާތްތަކުގެ ނަންތައް މިހާ ހިސާބުން ދަންނަވާލާނަން. ފާތިމާ، ލައިބާ، ލިންކޯ، މުނިކާ، ފަލަކް. މި ކެޓަގަރީއިން ހޮވުނު ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. މި ފަރާތްތަކަށް ވެސް އެސްއެމްއެސް ކުރެވުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް އޮންނާނީ ހުޅުވާލައިފަ. އެމްއެސްއެމްއީ ސްޕޭސެއް ދެއްވާފަ، މި ވިޔަފާރިތަކަށް ދެވިފަވާ ކޯޑު ޖައްސަވާފަ، 43224އަކަށް ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. އެއް ނަންބަރަކުން ކިތަންމެ ގިނަ އެސްއެމްއެސްއެއް ވެސް ކުރެވޭނެ. ހަމަ ތިބޭފުޅުން ބޭނުންފުޅުވާ ވިޔަފާރިއަކަށް ވަނަ ހޯއްދަވާ ދެއްވުމަށް ތިބޭފުޅުން ހަމަ އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. ކުރިއަށް ދެން މިއޮތީ މުނިފޫހިފިލުމުގެ ދާއިރާއިން އެވޯޑް ހާސިލްކުރާ ނުވަތަ އެވޯޑަށް ނޮމިނޭޓް ވެފައިވާ ފަރާތްތަކުގެ ނަންތައް އިއުލާން ކުރުން. ދެން މުނިފޫހިފިލުމުގެ ދާއިރާއިން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ޕޮޕިއުލަރ އެވޯޑްސްގެ މި ކެޓަގަރީއަށް ވަރަށް ގިނަ ފަރާތްތަކުން ހަމަ ފޯމް ހުށަހަޅުއްވާފަވޭ. އޭގެ ތެރެއިން ހަމަ ޝަރުތު ހަމަވެ 65%އަށްވުރެ މަތިން ފަނޑިޔާރުންގެ މާކްސް ހޯއްދެވި ދެ ވިޔަފާރިއެއް މިފަހަރު އެބަ ފާހަގަކުރެވޭ ނޮމިނޭޓް ވެފަ ތިބި ވިޔަފާރިތަކުގެ ތެރެއިން. އިނގޭތޯ؟ އެ ވިޔަފާރިތަކަކީ 1438، ޑިޓިއުން ބޭންޑް. މި ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ދެން އެއާ އެކު އެކީގަ ހަމަ އަނެއްކާވެސް ހަނދުމަފުޅު އަރުވަން ބޭނުންވޭ މި ފަރާތްތަކަށް އެސްއެމްއެސް ކުރުމަށްޓަކާ އެމްއެސްއެމްއީ ސްޕޭސް، އެ ވިޔަފާރިއަކަށް ކަނޑައެޅިފައިވާ ކޯޑު ޖެއްސުމަށްފަހު 43224އަކަށް އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަން. ކުރިއަށް ދެން މިއޮތީ އަނެއްކާވެސް ވަރަށް ތަފާތު ދާއިރާއެއް. ރާއްޖޭގަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ބަލާލާއިރުގަ ފައިން އާޓްސްގެ ދާއިރާގަ މި އުޅޭ ފަރާތްތައް ހަމަ ވަރަށް ގިނަ. ވަރަށް ގިނަ ވިޔަފާރިތައް މި ދާއިރާއިން ހަމަ ކުރިއަރަމުން ދާތަން ވެސް ތިޔަބެންނަށް މިހާރު އެބަ ފެންނަމުންދޭ. އެހެންވީމަ މި ކެޓަގަރީއަށް ނޮމިނޭޓް ވެފަވާ ފަރާތްތަކުގެ ނަންތައް މިހާ ހިސާބުން އިއުލާން ކޮށްލާނަން. އޮއެވާލެ އާޓް ޝޮޕް، ބޭބީސް، މެކްރޮމާމާ، ލަވޭލިއާ، އަބުޑި މޯލްޑިވްސް. ނޮމިނޭޓްވި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. މި ފަރާތްތަކަށް އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް ހުޅުވާލެވިފަ އޮންނާނެ. އެސްއެމްއެސް ކުރައްވާނީ އެމްއެސްއެމްއީ ސްޕޭސްއެއް ދެއްވާފަ، ވިޔަފާރިތަކަށް ދެއްވާފަވާ ކޯޑު ޖައްސަވާފަ، 4224ކަށް. ދެން މި ގެނެސްދެނީ ޕޮޕިއުލަރ އެމްއެސްއެމްއީ އޮފް ދަ އިޔާގެ ފޮޓޯގްރަފީ މި ކެޓަގަރީން ނޮމިނޭޓް ވެފަވާ ވިޔަފާރިތަކުގެ ނަންތައް. ފޮޓޯގްރަފީ މި ކެޓަގަރީން ނޮމިނޭޓް ވެފަވާ ވިޔަފާރިތަކަކީ، ލައިޓްސް އައުޓް، ސާރިމް ފޮޓޯސް، އައި ކޭންޑީ. މި ވިޔަފާރިތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އެއާ އެކުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަނެއްކާވެސް އެސްއެމްއެސް ކުރައްވާ ގޮތް ހަމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން ބޭނުންވޭ. އެމްއެސްއެމްއީ ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ، މި ވިޔަފާރިތަކަށް ކަނޑައެޅިފައިވާ ކޯޑު ޖެއްސެވުމަށްފަހު 4224ކަށް އެސްއެމްއެސް ފޮނުވަމުން ގެންދަންވީ. ވީހާވެސް ގިނައިން އެސްއެމްއެސް ފޮނުވަމުން ގެންދަންވީ. ހަމަ މި ކޮންމެ ވިޔަފާރިއަކަށް ވެސް ތިން ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ ވީހާވެސް ގިނައަކުން އެސްއެމްއެސް ފޮނުވަމުން ގެންދެވޭނެކަން ހަނދުމަފުޅުކޮށް އަރުވަން. މިހާ ހިސާބުން ދެން މިއޮތީ ނޮމިނޭޝަންސްތައް އިއުލާން ކުރާ އެންމެ ފަހު ކެޓަގަރީ. ވިޔަފާރިއެއް އޭގެ ގޮތުގަ ކުރިއަރައިގެން ދިޔުމުގަ އެންމެ މުހިއްމު ދައުރެއް ހިއްސާވާ އެއްފަރާތް އެ ވިޔަފާރިއަށް މާކެޓް ކުރާ ފަރާތްތަކަކީ. އެހެންވީމަ މިހާ ހިސާބުން މިއޮތީ ޕޮޕިއުލަރ އެމްއެސްއެމްއީ އޮފް ދަ އިޔާ މާކެޓިން ފާމް. މި ކެޓަގަރީއަށް ނޮމިނޭޓް ވެފަވާ ފަރާތްތަކަކީ، ލޫޕް ކްރާފްޓް، ޕަބްލިސިޓީ ބިއުރޯ، އޯޕަން ސްކައި ގްރޫޕް. ނޮމިނޭޓްވި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. ތިބޭފުޅުން ބޭނުންވާ ވިޔަފާރިއަކަށް ވަނަ ހޯދާދިނުމުގެ ފުރުސަތު ތިބޭފުޅުންނާ ހިސާބުގަ މިހާރު މިއޮތީ. އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ އެމްއެސްއެމްއީ ސްޕޭސްއެއް ދެއްވާފަ، އެ ވިޔަފާރިއަކަށް ދީފަވާ ކޯޑު ޖައްސަވާފަ، 4224ކަށް. މިހާ ހިސާބުން މިއޮތީ ޕޮޕިއުލަރ ކެޓަގަރީއަށް ނޮމިނޭޓްވި ހުރިހާ ފަރާތްތަކުގެ ނަންތައް ވެސް އިއުލާން ކުރެވިފަ. މި ފަރާތްތަކަށް ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ، ވަކި ލިމިޓެއް ނެތް. އެހެންނަމަވެސް ހަމަ ހަނދުމަފުޅުކޮށް އަރުވަން ބޭނުންވޭ ތިބޭފުޅުންނަށް އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ މިއޮތީ 3 ނޮވެމްބަރު ވާ ހޯމަ ދުވަހުގެ ސުންގަޑި 0 މިނެޓާ ހަމަޔަށް. އެހެންވީމަ އެ ސުންގަޑިއާ ހަމަޔަށް ވީހާވެސް ގިނަ ފަރާތްތަކުން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ޝޯ ނިންމާލުމަށްފަހު ވަކިވެލާނަން.